나의 가장 오래된 기억은 따뜻한 엄마의 온기가 아니라 쾅 하고 닫히던 차가운 현관문의 금소금이었습니다. 그 소리는 어린 내 영혼에 새겨진 첫 번째 문장이자 앞으로 다가올 긴 겨울의 시작을 알리는 조종이었습니다. 엄마는 새로운 삶, 정확히는 우리 가족이 아닌 다른 남자의 손을 잡고 뒤도 돌아보지 않은 채 집을 나갔습니다. 아버지가 일터에서 돌아오기 직전 엄마가 남긴 건 화장대 위에 덩그러니 놓인 텅 빈 향수병과 흩어진 머리카락뿐이었습니다. 그날 이후 우리 집에서 어머니라는 단어는 금기어가 되었고 그 빈자리는 아버지의 거친 손마디와 공사 현장에서 묻혀온 매캐한 흙먼지로 채워졌습니다. 아버지는 낮에는 뙤약볕 아래에서 온몸이 익어가는 줄도 모르고 벽돌을 날랐고 밤에는 잠시도 쉬지 못한 채 낡은 오토바이에 몸을 싣고 식당 배달을 하셨습니다. 비가 쏟아지던 어느 날 빗길에 미끄러진 오토바이와 함께 아버지가 피투성이가 되어 돌아오신 적이 있었습니다. 찢어진 바지 사이로 드러난 무릎은 다 깨져 피가 철철 흐르고 있었지만 아버지는 당신의 고통보다 품 안에서 식어가던 검은 봉투를 더 걱정하셨습니다. 그 봉투 안에는 늘 동네 시장 어귀에서 파는 저렴한 햄버거 2개가 들어있었습니다. 그건 고급 수제 버거도 유명 프랜차이즈 제품도 아니었습니다. 눅눅해진 빵 사이에 얇은 패티와 투박하게 썰린 양배추, 그리고 케첩과 마요네즈가 뒤섞인 소스가 전부였지만 우리 남매에게는 세상 그 무엇과도 바꿀 수 없는 유일한 사치였습니다. 어린 동생 도훈이는 입가에 소스를 잔뜩 묻힌 채 햄버거 하나를 다 먹을 때까지 말을 아끼다가 마지막 한 조각을 삼키고서야 해맑게 웃으며 말하곤 했습니다. 누나, 난 나중에 커서 세상에서 제일 맛있는 햄버거 가게 사장이 될 거야. 그래서 우리 아빠랑 누나한테 매일매일 고기가 엄청 두꺼운 햄버거를 만들어줄게. 돈도 안 받을 거야. 그 천진난만한 약속은 가난한 우리 집의 유일한 빛이었고 아버지를 웃게 만드는 유일한 농담이었습니다. 하지만 가난은 성실함만으로는 도저히 넘을 수 없는 절벽과 같았습니다. 아버지는 우리 남매를 뒷바라지하며 당신의 장기가 녹아내리는 줄도 모르고 일만 하셨습니다. 잦은 기침을 그저 먼지 때문이라 여기며 참아내던 아버지는 결국 제가 고등학교 졸업장을 받기도 전 병석에 누우셨고 다시는 일어나지 못하셨습니다. 장례를 치를 돈조차 없었습니다. 아버지가 남긴 건 낡은 구두 한 켤레와 달아빠진 지갑, 그리고 홀로 남겨진 어린 동생뿐이었습니다. 세상은 고아가 된 우리 남매에게 너무나도 냉혹했습니다. 좁은 고시원 방세조차 밀리기 시작하자 저는 16살 동생의 손을 잡고 눈물로 약속해야 했습니다. 도훈아, 누나가 식당에서 숙식하면서 돈을 모아올게. 딱 1년만 버티면 우리 둘이 같이 살 작은 방이라도 얻을 수 있어. 그때까지만 조금만 기다려줄 수 있지? 누나가 금방 데리러 올게. 도훈이는 제 옷자락을 붙잡으려다 이내 손을 거두며 애써 웃어 보였습니다. 그 아이의 눈동자에는 두려움이 가득했지만 누나에게 짐이 되기 싫었던 어린 동생은 떨리는 목소리로 대답했습니다. 응 누나, 난 괜찮아. 걱정하지 말고 다녀와. 나 햄버거 생각하면서 잘 참고 있을게. 그것이 동생과 나눈 마지막 대화가 될 줄은 꿈에도 몰랐습니다. 이후의 삶은 지옥과 같았습니다. 식당 주방에서 허드렛 일을 하며 하루 3시간만 자고 버텼습니다. 손가락 끝은 물에 불어 갈라지고 온몸에선 늘 음식 찌든 냄새가 났지만 통장에 찍히는 숫자를 보며 동생을 데려올 날만을 손꼽아 기다렸습니다. 매일 밤 고단한 몸을 누일 때면 아버지가 사오셨던 그 햄버거의 달콤한 향기를 떠올리며 버텼습니다. 1년 반 뒤 마침내 작은 원룸 전세금을 마련해 고향 집으로 달려갔습니다. 설레는 마음에 동생이 좋아하던 햄버거와 간식까지 잔뜩 사들고 갔지만 제가 마주한 것은 동생의 웃음소리가 아니라 거대한 포클레인이 핥히고 간 무너진 담벼락과 잡초만 무성한 공터였습니다. 재개발로 마을 전체가 순식간에 사라졌고 동생은 연락 두절 상태였습니다. 동생이 머물던 시설도 이웃들도 모두 뿔뿔이 흩어져
어디로 갔는지 알 길이 없었습니다. 그날부터 제 삶은 멈췄습니다. 낮에는 죽어라 일을 하고 밤에는 전국을 떠돌며 실종자 센터를 뒤졌습니다. 전단지를 돌리다 취객에게 매몰차게 거절당하고 쏟아지는 빗속에서 동생의 이름을 부르다 정신을 잃기도 했습니다. 매달 한 번씩은 혹시라도 동생이 돌아올까봐 그 차가운 공터를 찾아가 텅 빈 대지를 향해 통곡했습니다. 5년이라는 시간은 제게 영원 같은 형벌이었습니다. 그러던 어느 날 낯선 도시의 재래시장을 우연히 지나칠 때였습니다. 인파에 밀려걷던 제 코끝을 스치는 아주 익숙한 향기가 있었습니다. 버터에 노릇하게 구운 빵과 지글지글 익어가는 고기 패티의 고소한 냄새, 그것은 아버지가 퇴근길에 우리에게 건네주던 가난했던 시절의 유일한 위로였던 그 햄버거의 향기였습니다. 심장이 미친 듯이 뛰기 시작했습니다. 이 냄새는 단순히 음식이 아니었습니다. 제 기억 속 깊이 각인된 그리움 그 자체였습니다. 홀린 듯 소리가 나는 좁은 골목 안쪽으로 뛰어갔습니다. 그곳에는 작고 낡은 가판대 뒤에서 한 젊은 청년이 등을 돌린 채 묵묵히 햄버거를 만들고 있었습니다. 얼굴을 보지 않아도 알 수 있었습니다. 핏줄이 당기는 그 강렬한 직감, 그리고 그가 패티를 뒤집는 특유의 손놀림까지. 저는 터져나오는 울음을 간신히 참으며 떨리는 목소리로 그를 불렀습니다. 도훈아, 내 동생 도훈이 맞니? 청년이 천천히 고개를 돌렸습니다. 5년이라는 세월은 소년의 어깨를 듬직하게 만들었지만 그 맑은 눈망울만은 아버지가 햄버거 봉투를 내밀 때면 세상 전부를 얻은 듯 반짝이던 그 아이 그대로였습니다. 동생은 제 목소리를 듣자마자 손에 쥐고 있던 집게를 떨어뜨린 채 그대로 무너져 내렸습니다. 누나, 올 줄 알았어. 누나가 이 햄버거 냄새 맡고 나 찾으러 올 것 같아서 나 여기서 매일 햄버거 만들며 기다렸어. 누나가 길 잃지 않게. 이 냄새가 누나한테 닿을 때까지 계속. 시장 한복판에서 우리는 주변의 시선도 잊은 채 서로를 부둥켜 안고 목이 터져라 울었습니다. 동생은 누나가 자기를 못 찾을까봐 어린 적 아빠와 약속했던 그 햄버거 가게를 기어코 차려놓고 5년을 하루같이 그 자리를 지키며 향기를 피워 올리고 있었던 것입니다. 그것은 동생이 제게 보내는 세상에서 가장 간절한 신호탄이었습니다. 지금 우리는 다시는 헤어지지 말자고 약속하며 함께 살고 있습니다. 아버지는 일찍 곁을 떠나셨고 엄마는 무책임하게 우리를 버렸지만 마지막까지 우리 손을 놓지 않으셨던 아버지의 투박한 사랑은 햄버거의 향기가 되어 결국 흩어졌던 남매를 다시 하나로 묶어주었습니다. 사랑은 눈으로 보는 것이 아니라 마음으로 보는 것이기에 가장 먼 길을 돌아와도 결국 서로의 영혼을 찾아낸다. 비록 현실이 차갑고 가혹할지라도 진심, 어린 사랑과 간절한 기다림은 반드시 기적이라는 열매를 맺습니다. 바람 피워 떠난 엄마의 빈자리를 묵묵히 채웠던 아버지의 희생. 그리고 그 사랑의 증거였던 햄버거의 향기가 우리 남매를 구원했듯 여러분의 삶에도 포기하지 않는 한 반드시 눈부신 재회의 순간이 찾아올 것입니다. 사랑하는 사람을 향한 그 마음을 끝까지 믿으시길 바랍니다. 이 이야기가 가슴 깊이 다가오셨다면 화면을 빠르게 2번 눌러 마음을 전해주세요. 더 많은 이들에게 기적의 희망을 전할 수 있도록 구독과 팔로우, 그리고 소중한 분들에게 공유 부탁드립니다. 여러분의 작은 관심이 누군가에게는 다시 일어설 큰 힘이 됩니다.